हाई फ्रेंड्स, वेलकम बैक टू माय चैनल प्रिया क्रिएटिव्स एंड फैशन। कना वीडियो नच्चे लाइक चेंडी, शेयर चेंडी, सब्सक्राइब चेंडी। सब्सक्राइब चेसा पक्ने घंटे सिंबल क्लिक चेंडी। इतकोंडी इला इला चेसिनट्टयिते नेनु एप्पुडु वीडियोस पेट्टिना नोटिफिकेशन रूप में मी वरकु वच्चेस्तायि। हाई फ्रेंड्स, ईरोज वीडियो लो मिनी किचन वीडियो इंकोक न्यू स्टाक वच्चिंदंडी, अदि चूपिद्दामनुकुंटुन्नानु। इंदुलो एन्नि ऐटम्स उन्नायि, एमेम उन्नायि अन्नी कंप्लीट गा एक्सप्लेन चेस्तानु। इदि मीकु कावालनुकुंटे नेनु डिस्क्रिप्शन लो वाट्सप लिंक इस्तानु, मीरु आ वाट्सप लिंक ओपन चेसिनट्टयिते नेनु प्रोडक्ट गुरिंचि अन्नी कंप्लीट डीटेल्स सेंड चेस्तानु मीकु। इदि सीओडी ऑप्शन कूडा उंदंडी। सीओडी अयिते नार्मल हैदराबाद अनुकोंडि 45 रूपीस दाका अवुतुंदी, लेक इतर राष्ट्राल नुंडि वस्ते कनुक 60 रूपीस एक्स्ट्रा चार्जेस अवुतायन्नमाट। सो सीओडी कूडा अवेलबल उंदी, एक्स्ट्रा शिपिंग चार्जेस अयिते खच्चितंगा अवुतायंडी। इदिगोंडी प्रोडक्ट अयिते इला उंदी। नेनु इप्पुडु कंप्लीट ओपन चेसेसि इंदुलो एमेमि उन्नायो अन्नी चूपिस्तानु। ओकेना फ्रेंड्स, इंतकु मुंदे नेनु चाला मिनी किचन वीडियोस चेसानु, वाटी लिंक्स कूडा नेनु डिस्क्रिप्शन लो इस्तानु। ई मिनी किचन ए काकुंडा मा शॉप लो उन्न बैंगल्स, ज्युवेलरी कलेक्शन वाटी वीडियोस कूडा नेनु चेयडम जरिगिंदी, वाटी लिंक्स कूडा इस्तानंडी डिस्क्रिप्शन लो ओकसारि चेक चेयंडी। इदिगोंडी फस्ट एन्नि ऐटम्स वच्चायी अन्नी कूडा ओपन चेसि चूपिस्तानु। इप्पुडु फस्ट प्रोडक्ट वच्चेसि इदंडी गैस स्टव। लास्ट टाइम चूपिंचिन विधंगाने उंदी, सेम टू सेम कलर चेंजेस वस्तायी अंते। गैस स्टव इक्कड मूव चेसेवि कूडा याज यूजुअल गा सेम मूव अवुतायी अन्नमाट। इक्कड ఇదిగోండి ఇలా ఉంది, ఇక్కడ ఆరెంజ్ కలర్ లో ఒక సిలిండర్ వచ్చింది, ఇది కింద ఓపెన్ ఉందన్నమాట, ఇలా వచ్చింది మొత్తం। సో మనకు ఫస్ట్ గ్యాస్ స్టవ్ వచ్చింది, నెక్స్ట్ వచ్చేసి నెక్స్ట్ వచ్చి ఒక బాక్స్ లాంటిది ఇచ్చారండి। మన కిచెన్ ఐటమ్స్ అన్ని కూడా ఇందులో పెట్టేసుకొని మనం స్టోర్ చేసుకోవడం కోసం అని ఒక బాక్స్ మనకు ఇచ్చారు ఇక్కడ। दीन पैन मोत्तम स्टिकरिंग इच्चारंडी, बागुंदी, चाला चाला बागुंदी, क्यूट गा उंदी। इदिगोंडी बॉक्स अयिते इला वच्चिंदी, मनं लॉक सिस्टम लागा कूडा ओपन चेसुकोवडानिकि इक्कड इला उंदी, क्लोज चेसुकोवच्चु। नेक्स्ट ऐटम वच्चेसि कुकर वच्चिंदन्नमाट। कुकर अयिते चाला चाला बागुंदंडी, इदि कोंचेम पेद्द सैज लागाने उंदी। నేను ఫస్ట్ టైం చూపించాను చూడండి, ఫస్ట్ మినీ కిచెన్ లో సేమ్ అదే సైజ్ కుక్కర్ వచ్చింది। స్టీల్ ఇచ్చారు, హ్యాండిల్స్ మట్టుకు ప్లాస్టిక్ వి ఇచ్చారు। ఓపెనింగ్ క్లోజింగ్ అంతా కూడా బాగుందండి దీనికి। ఇదిగోండి ఇలా క్లోజ్ చేసుకోవచ్చు, ఓపెన్ చేసుకోవచ్చు అన్నమాట। హ్యాండిల్స్ వీటికి స్క్రూ ఇచ్చిందన్నమాట, లూజ్ అయితే మట్టుకు మనం ఫిట్ చేసుకోవచ్చు, ఇలా పెట్టేసుకోవచ్చు। ఇంకోటండి, నా వీడియోస్ చూసి చిన్న పిల్లలు మెసేజ్ చేస్తున్నారు, నేను చిన్న పిల్లలకి ఎవర్కి కూడా నేను రెస్పాండ్ కాను, ముందే చెప్తున్నాను। పేరెంట్స్ మట్కే మీకు కావాలనిపిస్తే పేరెంట్స్ తోటి చేయించండి, చిన్న పిల్లలు ఎవరు కూడా మెసేజ్ చేయొద్దు, మేము రెస్పాండ్ కాము। సో మీరు కాల్స్ కూడా చేయొద్దండి, ఓన్లీ వాట్సాప్ మెసేజ్ చేయండి। మీకు ప్రొడక్ట్ కావాలంటే అది కూడా पेरेंट्स चेयाली, पिल्लल असल चेयकूडदु। नेक्स्ट आइटम वच्चेसी इदिगोंडी राउंड शेप लो कुब्बर तुर्मे लांटिदि ओकटि इच्चारु, जालिल जालिल गा चाला स्ट्रांग उंदंडी स्टील अयिते। इदि मट्टुकु हैंडिल्स प्लास्टिक वच्चायि, इदि मोत्तं स्टीले वच्चिंदि। इदिगोंडी इदि इंको आइटम। नेक्स्ट आइटम वच्चेसी चाला ग्रैंड लुक गा उंदंडी, दीनिकि कोंचेम स्टिकर अतिकिंचिंदि। इदि पालराय शेप लो इच्चारु, मनकु चपाती चेसुकुंटाम कदंडी अदन्नमाट। इदि पालराय लुक उंडे विधंगा इदि इच्चारु, किंद स्टूल कोसमनि इवि कूडा ग्रिप कूडा इच्चारन्नमाट। चाला चाला बागुंदंडी, इदैते सेम पालराय लागा अनिपिस्तुंदन्नमाट। ఇది కూడా సో ఇది ఒక ఐటమ్ వచ్చింది। బాక్స్ చూడడానికి అలా ఉంది కానివ్వండి, చాలా ఐటమ్స్ ఉన్నాయి, ఒకదాంట్లో ఒకటి పెట్టేశారు। నెక్స్ట్ వచ్చేసి ఒక క్యూట్ బాక్స్ వచ్చింది అన్నమాట మనకి ఇక్కడ,
లంచ్ బాక్స్ అలా అన్నమాట పోపుల డబ్బాలాగా యూజ్ చేసుకోవచ్చు లంచ్ బాక్స్ అన్ని విధాలుగా యూజ్ అవుతుంది మినీ కిచెన్లో ఇదొక బాక్స్ ఇచ్చారు ఓపెన్ చేస్తాను క్లోజ్ చేయొచ్చు దీనిపైన డిజైన్ కూడా చాలా బాగుంది చూడండి అచ్చం రియల్ లాగా కనిపించే విధంగా మనకి బాక్స్ అనేది డిజైన్ చేశారు ఇదొక బాక్స్ వచ్చింది నెక్స్ట్ వచ్చి ఫ్రిడ్జ్ అన్నమాట ఫ్రిడ్జ్ అయితే చాలా చాలా బాగుందండి దీనిపైన బ్రాండ్ కూడా స్టిక్కరింగ్ ఇచ్చారు ఇక్కడ సామ్సంగ్ అని ఇక్కడ ఫోర్ షెల్ఫ్స్ వచ్చాయి చిన్న చిన్నవి డివైడ్ చేశారు ఇంకా ఇట్ సైడ్ వచ్చేసి మనకు స్టిక్కర్ ఒకటి ఇచ్చారు ఈ ఫ్రిడ్జ్లో ఇలా పెట్టుకోవచ్చు అరేంజ్ చేసుకోవచ్చు అనే విధంగా లుక్ తీయడానికి రియల్ ఫ్రిడ్జ్ అనిపించాలి మనకని ఓపెన్ క్లోజ్ అవుతుంది డోర్ కూడా ఇలా సో ఈ ఫ్రిడ్జ్ కూడా చాలా బాగుంది పైన కూడా చిన్న స్టిక్కర్ ఇచ్చారు జ్యూసెస్ ఉండే విధంగా కింద స్టాండ్ లాగా వచ్చింది అన్నమాట మనకు కలర్ అయితే పింక్ అండ్ వైట్ వచ్చింది ఇలా ఉంది ఓవరాల్గా ఫ్రిడ్జ్ అయితే చాలా చాలా బాగుందండి ఇదొకటి వచ్చింది ఈ సెట్లో నెక్స్ట్ ఒక ప్లేట్ వచ్చిందండి చాలా స్ట్రాంగ్గా ఉంది ఇది ఇదిగోండి అరచే కరెక్ట్ అరచే కన్నా కొంచెం చిన్నగా ఉంది కాకపోతే స్ట్రాంగ్గా ఉంది చాలా స్ట్రాంగ్ స్టీల్ ఇచ్చారండి ఇవి కూడా ఈ సెట్లో మటుకు ఇదొకటి వచ్చింది నెక్స్ట్ వచ్చేసి బౌల్ అన్నమాట చిన్న చిన్న మనం స్టవ్ మీద పెట్టేయడానికి కానివ్వండి సర్వింగ్ బౌల్ లాగా ఎలా అయినా యూజ్ చేయొచ్చు పిల్లలు ఆడుకోవడానికి ఇదొక చిన్న బౌల్ వచ్చింది ఇది దీనికన్నా కొంచెం పెద్దగా ఉందన్నమాట ఈ టూ బౌల్స్ ఉన్నాయి ఈ సెట్లో ఇది కొంచెం పెద్ద బౌల్ షేప్ మటుకు సేమ్ ఒకటేలాగా ఉన్నాయి రెండు కానీ టూ వచ్చాయి సో ఇంకొకటి వచ్చేసి జాలి ప్లేట్ లాంటిది మన కొబ్బరి తురి మీద ఎలా ఉందో సేమ్ అలాంటి ప్లేటే ఇంకోటి వచ్చింది ఈ సెట్లో ఇది కూడా చాలా స్ట్రాంగ్గా ఉందండి చాలా క్యూట్గా ఉంది మనం ఇట్లా ఆవిర్లాగా చేయడానికి అలా అన్నమాట యూజ్ చేయొచ్చు రియల్గా కనిపిస్తుంది అందుకని ఇదొకటి ఇచ్చారు నెక్స్ట్ వచ్చి ఒక బౌల్ వచ్చిందండి ఇది ఒక మిక్సింగ్ బౌల్ లాగా కర్రీ బౌల్ అలా యూజ్ చేసుకోవచ్చు అనమాట మనకు స్టవ్ మీద పట్టే విధంగా ఇచ్చారు చాలా చాలా బాగుంది ఇది కూడా పాలగిన్న అనుకోవచ్చు కర్రీ బౌల్ అలా అన్నమాట చాలా క్యూట్గా ఉంది నెక్స్ట్ ఇంకోటి వచ్చేసి చిన్న చిన్న సర్వింగ్ బౌల్స్ వచ్చాయి టూ బౌల్స్ వచ్చాయి మనకి సర్వింగ్ బౌల్స్ సేమ్ షేప్ దీనికన్నా కొంచెం చిన్నగా ఉంది దీంట్లో పట్టట్లేదు కాకపోతే కొంచెమే చిన్నగా ఉంది ఈక్వల్గానే ఉన్నాయి దాదాపు ఈ టూ బౌల్స్ ఎలా ఉన్నాయో ఇవి కూడా అలానే అన్నమాట సేమ్ ఒకేలాగా టూ బౌల్స్ వచ్చాయన్నమాట నెక్స్ట్ వచ్చేసి సర్వింగ్ స్పూన్స్ ఇచ్చారు ఫోర్ స్పూన్స్ వచ్చాయి ఫస్ట్ స్పూన్ ఇది చాలా బాగుందండి మోడల్ కూడా చాలా డిఫరెంట్గా వచ్చింది ఇంతకుముందు కిచెన్ సెట్స్లో దేంట్లో కూడా ఈ మోడల్ రాలేదు చాలా అట్రాక్టింగ్ ఉంది స్టీల్ అయితే చాలా గట్టిగా ఉంది ఇది సర్వింగ్ స్పూన్ ఒకటి వచ్చింది నెక్స్ట్ ఒకటి సాంబార్ గంట లాంటిది ఒకటి వచ్చింది అన్నమాట ఇది కూడా చాలా గట్టిగా ఉంది చాలా చాలా బాగుంది ఇది ఒకటి చాలా క్యూట్గా ఉంది మనం సాంబార్ గంట లాగా యూజ్ చేయొచ్చు ఇదిగోండి ఇలా సో ఇదొక స్పూన్ వచ్చింది కొంచెం పెద్ద స్పూన్స్ ఇచ్చారు ఇవి టూ ఇచ్చారన్నమాట మనకు ఈ సెట్లో మొత్తం కింద డిజైన్ చాలా బాగుందండి రియల్గా ఉంది మొత్తం కంప్లీట్ డిజైన్ వచ్చాయి రెండు సేమ్ ఒకేలాగా ఉన్నాయి అన్నమాట మనకు టూ స్పూన్స్ వచ్చాయి ఇలా ఈ సెట్లో సో కంప్లీట్ సెట్ ఇదండి దీంట్లో ఇన్ని ఐటమ్స్ వచ్చాయన్నమాట ఇందులో వచ్చాయి కదా
ఇప్పుడు అలా కాకుండా ఇది పాలరాయి లాగా కనిపించే విధంగా మనకు డిజైన్ చేశారు. ఇదైతే సూపర్ హైలైట్ గా ఉంది ఈ సెట్ లో. మిగిలినవన్నీ కూడా చాలా స్ట్రాంగ్ గా ఉన్నాయి. ఇది ఫ్రిజ్ కూడా వచ్చింది ఈ సెట్ లో. సో ఈ కంప్లీట్ సెట్ వచ్చేసి 499 ఫ్రీ షిప్పింగ్ డెలివరీ ఛార్జెస్. COD అయితే ఇంకా ఎక్స్ట్రా ఛార్జెస్ అవుతాయి నేను ముందు చెప్పిన విధంగా. మీకు నచ్చినట్టయితే డిస్క్రిప్షన్ లో వాట్సాప్ లింక్ ఇస్తాను, వాట్సాప్ చేయొచ్చు, నేను అన్ని ఫొటోస్ పంపిస్తాను. ఓకేనా ఫ్రెండ్స్? నేను ఇంకా మినీ కిచెన్ వీడియోస్ చాలా పెట్టడం జరిగింది, వాటి లింక్స్ కూడా నేను డిస్క్రిప్షన్లో ఇస్తాను. ఆ ప్రోడక్ట్స్ కూడా నా దగ్గర ఉన్నాయండి, వాటి పిక్చర్స్ కూడా మీకు కావాలంటే నేను వాట్సాప్లో పంపిస్తాను. అంటే ఖచ్చితంగా వాట్సాప్ చేయండి. పిల్లలు అస్సలు చేయొద్దండి, పెద్దవాళ్ళు మటుకే మెసేజ్ చేయాలి. పిల్లలు చేస్తే మేము మెసేజ్ని యాక్సెప్ట్ చేయము. ఇంకోటి కాల్స్ అస్సలు చేయొద్దండి. మీకు ఏ ప్రోడక్ట్ కావాలో నాకు మెసేజ్ చేయండి, నేను రెస్పాండ్ అవుతాను. నేను ఇంకా పిక్చర్స్ కూడా పంపిస్తాను కానీ పిల్లలకైతే అస్సలు రెస్పాండ్ కాను. ఇదండి వీడియో. ఈరోజు వీడియో నచ్చినట్టయితే లైక్ చేయండి, మీ ఫ్రెండ్స్ అందరితో షేర్ చేయండి. మీకు ఇంకా ఇంట్రెస్టింగ్ వీడియోస్ కోసం నా ఛానల్ని సబ్స్క్రైబ్ చేసి పక్కనే ఉన్న గంట సింబల్ని క్లిక్ చేయండి. ఇలాంటి ఎన్నో ఇంట్రెస్టింగ్ వీడియోస్ మళ్ళీ ఇంకా రాబోతున్నాయి, అవి ఏవి కూడా మిస్ కాకూడదంటే సబ్స్క్రైబ్ ఖచ్చితంగా చేయండి. థ్యాంక్ యూ సో మచ్ ఫర్ వాచింగ్. సీ నెక్స్ట్ వీడియో. బాయ్.